차 연료통을 열고 노란색 근데 언니가 집에 오면 빨라도 7시 한 10분 정도라고 하는데 저희가 1시 배란 말이에요. 출항 1시간 전까지는 차 선적을 해야 된다고 하는데 좀 간당간당할 것 같아요. 아니 그럼 난 어떻게 다리를 이렇게 해? 아빠 다리 하고 가야 되는 거야? 응. 아니 일부러 편하게 가라고. 이게 어떻게 편해? 타라. 귀여워. 이제 출발해 보도록 하겠습니다. Let's go. 나와줘. 난 소스 찍어서. 어? 소스. 소스가 있어? 좌회전입니다. 이어서 아니, 110m 초점도 안 맞는데 뭘 찍고 있는 거야? 뭐 하는 거야? 차도 왠지 꿈을 대는 것 같지 않아? 몰라서? 어디 가냐고. 몰라. 어디로 가야 돼? 난 앞차 따라가는 중인데? 차를 왜 따라가냐고. 어디 가니? 아니 너는 저거대로 가야지. 저기 있다. 퀸 제노비아호. 왼쪽으로 가래. 여기 오른쪽. 그지? 기다려봐. 여기인 것 같아. 차량 화물. 선적 차량. 맞아 여기다. 선적 차량. 미친 맞네. 와 존나 커. 아 욕하지 말라고. 왜? 찍고 있잖아. 안녕하세요. 네, 네. 네. 운송자분 다 내려가지고 터미널 먼저 이동하실게요. 네. 네. 감사합니다. 저쪽에 짐 싣고 이쪽으로 가서 승선하면 된대요. 귀여워. 자세 뭐야? 안 되지. 추워. 나오. 아이자. 짱구. 아이스 났다. 최대한 조심히 올라가. 소리 하는 거. 먹이죠. 짱구는 진짜 상전이야, 상전. 이만큼 갔는데. 완뚝. 여러분 여기 너무 더워요. 그리고 여기가 몰랐는데 발인실이요. 발인실 아니다. 심중이.
저희는 이제 하선을 하면 해장국을 먹으러 갈 겁니다. 고사리 해장국. 근데 배가 하나도 안 고파. 고사리 육개장이야. 안녕히 계세요. 안녕히 계세요. 진짜 많아. 근데 아직 제주도의 느낌이 잘 안 나. 나오는데 나는? 여기다. 언니 주차장에 주차해 주유야 일단. 누가 먹는다? 근데 누가 먹는다? 나와주겠어요. 그 핸드폰 뭐야? 재밌습니다. 대박. 완전 걸쭉해. 처음 먹어. 우와. 어때? 닭죽 맛인데? 이거 진짜 맛있다. 아, 회가 처음 먹는 건가? 여기 내가 깍두기 맛집이야, 그지? 지금 언니랑 동생은 사우나 갔고 저랑 짱구는 주차장에서 기다리고 있어요. 언니랑 동생 씻고 오면 그 다음 제가 씻으려고. 아니 사실 짱구랑 둘이 제주도 오려고 했거든요. 제가 너무 좀 덤벙대는 타입이라 절대 저를 믿을 수 없다고 본인들도 가야겠다는 거예요. 앞으로 제주도로 올 거면 짱구를 떼고 오는 수밖에 없을 것 같아. 안 그러면 저 거머리들이 줄줄이 따라오니까. 또 주차할까? 여기 돈 내는 거 같은데. 기다려. 자, 아니 보지 마 여기. 저 앞에 봐. 앞에 보라고. 아 앞에 봐. 가만 있어. 좀 깎아볼까? 깎아? 나쁘지 않지. 불이 찍은 것 중에 본줄? 짱구 여기 보세요. 손 끈적끈적해. 옵스. 갖고 나오다가 다 없는 상상. 너무 맛있는데? 아셔 추워. 엥? 엥? 아 진짜 너무 좋아. 샤벳이 나한테 안 만났다. 안내를 종료합니다. 우와. 전방에 과속 방지턱이 있습니다. 아 여기서 먹으면 참 좋을 전방에 텐데. 과속 방지턱이 짱구 때문에 있습니다. 먹을 수도 없고. 소스 크림빵 하나랑
이게 무슨 일이랑 그렇게 돌아봐. 우회전입니다. 이어서 40m와 10시 방향 좌회전입니다. 왜? 아니 여기 여기 뭐야? 일로 가라는 거야? 잠깐만. 지금 차 돌렸어. 여기는 조금 넓다. 여기 괜찮은데? 근데 너무 돌뷰 아니야? 괜찮아? 돌뷰라니 이게 바다뷰지. 바다뷰지. 이거 어디까지 들어갈 수 있는 거야? 지우야. 왜? 내가 어떻게 알아? 우와. 헐. 여기도 좋다. 아 이런데. 그래 내가 여기 봤던 거 이런 같아 데 본거 블로그를. 여기 이런 데 본 근데 거 같아. 이미 선점하셨네. 그러니까 여기 선점됐고. 아니면 아까 진짜 여기 이런데 거기다. 저기. 그래 좋아. 일단 짐을 다 꺼내야 돼. 싹 꺼내버려. 가자. 헐. 그 위로 들어서 해야 돼. 아우, 다른 것도 빼겠습니다. 땡겨. 됐어. 조심해줘. 뭘. 여기 있다, 얘. 가져가, 이거. 우리는 이제 필까? 이게 펴봐? 또 펴봐. 이렇게 그냥? 잠깐만. 왜? 뭔가 안 폈나 봐. 나 지금 돈 가지고 있어. 이거 나 손 놓으면 바로 열리는 거 아니야? 아니 하고 있어. 야, 야 이거 날아간다. 됐다. 아주머니는 뭐 하세요? 황소가 좀 느려. 열심히 하잖아. 아니 저거 최대한 가봐봐. 제도 같은 거. 지원아 여기도 한 번만 해봐. 아 깃바지. 양손이 이거 들어봐. 아우. 자, 짐을 옮겨. 테이블이 너무 낮다는 생각은 안 해봤니? 고장을 깔아놓는구나. 야. 진짜. 여기가 좀 조용하고 프라이빗한 해수욕장이라고 하더라고요. 그래서 여기로 정했습니다.
오늘 바람이 좀 많이 부네요. 지금 윈디로 봤을 때는 한 5m/s 정도밖에 안 되는데 역시 바닷가 앞이라 그런지 바람이 좀 세요. 저희가 배 타고 오는데 총 얼마가 들었냐면 올 때는 펫 스탠다드 2인 플러스 이코노미 1인 거기에 차량 선적까지 총 28만 800원이 들었습니다. 근데 차량 선적은 헌혈하게 되면 20% 할인을 받을 수 있어서 저는 한 2주 전에 헌혈을 했고요. 그래서 차량 선적 값은 12만 6,800원, 거기에 이코노미 25,400원, 펫 스탠다드 12만 8,600원 해서 총 28만 800원이 들었습니다. 오늘은 여기서 차박을 하고 이제 둘째 날, 셋째 날에는 따로 애견동반 펜션 예약했거든요. 거기서 머물 생각이에요. 근데 내일 아침에 비 소식이 있어서 좀 걱정인데 제발 안 왔으면 좋겠어요. 아, 귀엽게. 콜라 좀 줘. 이거 마셔. 콜라. 자, 고생하셨어. 미쳤나, 우유도 주사. 간단해. 야야야. 언니 그냥 이거 줄까? 뛰고 나가겠지? 우유한테는 일단 저기 있어. 와우. 아우. 이거 왜 이렇게 기울어졌어 이거? 언니 이거 쓰레기통에 넣어. 맛있겠다. 그냥 이거 콤비네이션 그런 맛이네. 치즈. 아 근데 이거 진짜 따뜻해야 치즈 맛이 진짜 대박인데. 늘어나는데. 나 또 먹어. 아, 바람 대박이다. 카메라 좀 보여줘. 잠깐만. 짠 거 입맛 나시는 거. 와, 너무 흘려. 거야, 그게? 못 참겠다. 나 이거 올린다. 흘려. 아 진짜 돼지 같아. 한 입만 조금만. 근데 진짜 밤 되면 추울 것 같아. 제발 죽고 싶었지. 걔도 없지. 왜 지금 딱 좋은데? 안 돼. 안 돼. 하나. 다 밀가루였어. 자, 난 이거 먹어보겠다. 그래. 지훈이야. 맛있다. 뭔데? 마늘빵. 못 참겠다. 아 진짜 싫어. 아 못 찍겠다. 왜 이렇게? 너무 돼지 같아. 돼지 맞아. 어쩔 거야. 응. 하나만 더 먹으면 안 돼? 내가? 뭘? 빵? 아니? 강아지 어디? 애처롭다 애처로워. 여기다 삼각대를 세우고 뒷모습 이렇게 찍어야지. 여기서 찍을 거야. 저쪽이 화장실인데 이쪽도 차박하기 괜찮은 것 같아요. 근데 텐트 치기에는 무리일 것 같은 느낌? 그리고 여기도 뭔가 차박하는 곳인 것 같아요.
저희의 보금자리입니다. 저희 옆쪽에 저기 검정색 카니발이 있거든요. 저기도 진짜 좋은 것 같은데 이미 다른 분이 선점을 하셨더라고요. 근데 이런 게 다 뭐지? 불멍 하다가 난 작업 같아요. 짱구야 가기 싫어? 된장 2개씩 넣었는데. 그냥 3개밖에 없는데? 그럼 3개야. 내가 4개 줬구나. 내가 줘. 3개 줬어. 그렇게 있잖아. 약새우 머리 라면과 여러가지 깻입니다. 이거는 깻잎 마피라고 하더라고요. 내가 빌려줬어. 저랑 고등어회, 딱새우회, 이거는 대게장 비빔. 잘 먹겠습니다. 대박. 또 먹어보겠습니다. 깻잎을 빼달라고 그랬는데 사장님께서 깜빡하시고 못 빼셨대요. 밥을 여기다 버렸지. 신라면 맛이 안 난다. 간장 올리고. 무슨 소리야? 소파에서 난 나 누가 숨 쉬는 줄 알았어. 나도. 이렇게 양파를 올려서. 그거 나 주는 거야? 아니, 내 건데? 고등어에는 뭔가 비리게 생겼단 말이지. 그치만 안 비려. 맛있다 대게장 비빔밥. 딱 상상한 그 맛이지. 제주도 오면 딱새우 먹어줘야죠. 바람이 잦아들었어. 응. 나 그렇게 불더니. 근데 이 텐트가 은근히 바람에 강한 것 같아. 짠. 야, 난리 났어. 왜? 빨리 먹거든. 그럼 닫아야 돼. 이거 봐, 지우야. 아 줘봐. 계속 나를. 내가 카메라에 이렇게 1대1로 얘기하면 안 오글거려? 오글거려. 오글거려. 아 그래? 왜? 그냥 가만히 있길래. 아, 쓰레기야. 오글거리는데 개오글거려요 이럴 수 없잖아. 아까 저희가 차박 장소를 막 정하는데 어떤 여자분이 여기 말고 김영해수욕장이나 함덕인가? 함덕해수욕장에서 차박하는 것도 좋다고 하시더라고요. 오히려 여기보다 더 좋다고 하셨어요. 다른 해수욕장 분위기는 어쩔지 모르겠지만 여기가 한적해서 좋은 것 같아요. 근데 은근히 이 앞에 사람들도 좀 지나다니고 차들도 가끔 지나다니더라고요. 이 딱새회는 파란색이다. 마음이 없어. 찬 앉아 때려. 맛있어? 이제 맘만 먹어야지. 어머 그만. 진짜 지독하다, 지독해.
여러분, 전 아주 꿀잠을 잤습니다. 오늘 비 소식이 있었는데 다행히 비는 안 오고 해가 떴어요. 그래서 덕분에 무사히 철수할 수 있을 것 같아요. 그리고 여기 앞에가 산책길이잖아요. 그래서 한 6시 반부터 사람들이 산책하시는데 뭔가 다들 쳐다보고 가시는 것 같았어요. 좀 민망해. 그리고 어젯밤에 화장실 가는데 다른 분들이 잔디 위에서 방염포도 안 깔고 바로 그냥 불을 피우시더라고요. 이거 한번 먹을 거야? 한번 먹을 거야? 안 먹을 거야? 먹어. 또 샀다고? 샀어? 뭐라? 언니 갈 일이 있어. 뭐? 그 육중한 먹이러 이거 쏟았다 갈았어. 그게 언니 밟아줘. 안돼. 고민은 아침 걔 방금 보낸대? 고민 죽이면 안돼. 아침 고민은 손님이라 해. 덕거미가 생겼어. 무늬가 있어. 덕거미 어떻게 생긴지 알아? 몰라. 뭐야? 짱구. 짱구야. 짱구 누나 간다. 짱구 안녕. 지금 불쌍해 마시멜로. 쟤 뭐하냐? 그냥 그대로 가야겠다.